옆에서 이거 해줄게. 야, 대박! 와, 장인이다. 아니면 성호 형 시리즈 이거 하나씩 다 해봐. 오케이, 성공하자. She like Poppy, I adore you. I'm like baby, I ain't normal. Foreign nut, foreign nut, foreign nut, foreign nut. Continue. 예, 너 어때? 와, 얼굴 빨개지고 있어. 윤호 형이 귀가 서서히 빨개지고 있거든요? 코가 커졌어. 근데 윤호 형이 귀가 빨개진다는 게 He turned red. 가짜는 나이들 저래 여기에 오지마 픽 내가 밤의 경계는 내려 내 몸에 후두두 히 어디에라 빛이 난 몸에 스치 여긴 뜨거워 난 더더 여기저기 어디 둘러보는 너네 목기면 모두 다 같겠지 이제만 분위긴 끝없이 올라가 전부터 뚜렷이 When I leave, you wanna keep doing this. But then when I come around, you don't wanna post up. 고마워요. 사실 이렇게 엘라스트를 모신 이유는 우리 엘라스트가 에이티즈의 극성 팬이에요. 알고 있습니다. 알고 있어요? 네, 많이 저 이거 무대 할 때 항상 차고 갑니다. 네? 원혁. 네, 원혁 씨는 에이티즈 최애 멤버가 누구세요? 딱 한 명만 골라주시면 진행 잘한다. 네, 저 디크가 있습니다. 한 명만 골라주세요. 아, 2명 있어요? 네. 누구예요? 두 명만. 넘버 2. 넘버 투. 홍준 선배님이랑 산 선배님. 맞지? 형 칭찬해. 출세했지. 다들 할 수 있어라고 보내주시. 좋아요. 그리고 김홍준 귀여워. 감사합니다. 자, 그러면 우리 슬슬 연습을. You can't fight, period. You was pulling on my hoodie, swinging and they bruised shit. Bitch, when I see you, it's on sight. And you made that dumbass diss track about me and shit was trash. 국룰이죠? 아니야. 2점을 따야 돼요. 2점 차이가 나야 끝납니다. 네. Left and right, What you finna do? Attack my name? You in the bathroom? Oh shit. She's just a bugger. Come back. Get it, Dave. Go away. Make it a better sound. Make it a better sound. Drug ass, drug ass, and none do it all. Get. That's the only line. 여기 바다를 넘어 저 위로 즐게 하늘만은 하늘에 저러지가 쉬기 나를 하고 싶어 나는 겨울서 Step what? Oh, no where? Step what? Where? No. Yes, bitch. No step, bitch. No, none of that. Shake, bitch. What? 산 성화입니다. 네, 오늘 모실 손님은 바로
요즘 핫하게 떠오르고 있는 분들이죠. 요즘 글로벌 루키죠. 네, 바로 에이티즈 모셨습니다. 엠엑스팀 안녕하세요, 에이티즈입니다. 아, 네. 좋네요. 안녕하세요. 오늘 저희가 이제 더 쇼에서 또 저희가 또 이제 첫 번째 컴백 무대를 하게 됐는데 또 그 소감은 나오세요. Let it go. 네, 이런 안무가 있겠네요. 슬래시키스 하나 둘 셋. 세 개요. 손이 조그매요 제가. 형식의 손이 손이 조그매요. 3개, 1개. 아유. 이게 어려워. 6개. 전 이거 초등학교 때도 못. 6개입니다. 야 그래도 3개씩만 잡자. 왕년에 초등학교 때 공개한. 빨리 하세요. 오케이. 괜찮아 저기. 민기 2개 삘이다. 아 근데 민기 손이 커서 손이 커서 다 떨어져요. 제발. 형. 부끄러워요. 여상이 이런 거 잘해. 제발. 왜 이럴까? 왜 이럴까? 나는 분명히 이 팀이 괜찮다고 생각했어. 손가락을 가르쳐 주시고 제가 몇 명만 추려서 질문하도록 할게요. 자 하나 둘 셋. 네 잠시만요. 지금 이 상태로 멈춰주세요. 네 이 상태로. 네. 저 앞으로 가요? 네. 그 산이 씨는요? 나 형 선택했는데? 네 왜요? 저는 그 형이 쓴 곡들 있잖아요. 그 곡들에 이제 들어오는 그 저작으로 굉장히 쏠쏠하기 때문에 굉장히 산이 씨. 네. 산이 씨 오케이. 저로는 만족 안 되나요? 예? 퍼센트가 날라. 오케이. 날라. Let it rain. Let me talk to him. Come on. Shawty had the mouth